앵글로 색슨족들이 브리튼 섬 있죠. 브리튼 섬으로 건너와서 보니까 로마 사람들이 쓰고 간 문자였다. 언어였다. 그거를 앵글로 색슨족들이 영국의 잉글랜드 지방에 와서 자기네 나라 말로 삼았죠. 원래 앵글로 색슨족들은 자기의 고유 언어가 있었는데 그걸 안 쓰게 된 거죠. 한 10% 정도만 남기고 나머지는 쓴 거죠. 근데 왜 그러면 갖다 썼냐? 다 그걸로 다 기록이 돼 있으니까. 그 로마에 발달된 언어지 않습니까? 이게. 원래 이 알파벳은 누가 만들었습니까? 서령 문자. 요 오른쪽 위에 요 서령 문자입니다. 원래 쐐기 문자였죠. 막대기를 꺾어 쐐기 막대기인데 이게 점토판에다가 누르면 이렇게 찍히니까 그 쐐기 문자라고 했는데 메소포타미아 지방. 그러니까 유프라테스 강, 그 위로 티그리스 강 이렇게 강이 이렇게 안 흘러가고 이렇게 흘러가면 초승달이 나왔죠. 지금은 거기가 좀 건조하지만 예전에는 그렇게 건조하지가 않았어요. 지금으로부터 그러니까 지금 AD 2000년인데 말이죠. 그 전 2000년 전, 약 4000년 전, 5000년 전에는요. 그쪽이 굉장히 비옥했다고 합니다. 비옥한 초승달 지역이었다고 합니다. 거기가 강이 두 개가 흘러가니까 또 거기 뭐 레바논 같은 경우는 삼나무가 많았잖아요. 레바논 삼나무. 그 레바논 삼나무 다 잘라다가 그리스로 가져가서 그 파르테논 신전에 나무로 막 다 장식하고 막 그랬다는 거 아닙니까? 지금 삼나무 몇 그루 안 남았는데 레바논 쪽에 지금이야 뭐 시리아나 이라크 바그다드 이라크 때 거의 유프라테스 강과 티그리스 강이 만나는데 그 바빌론 있죠. 바빌론 베이빌론 거기에 고대 문명이 아주 찬란하게 펼쳐졌죠. 거기 메소포타미아 지방 거기에 수메르인들이 살았다고 합니다. 수메르인들은 유러피언들이 아니었어요. 그렇다고 애러빅도 아니었다고 합니다. 머리가 검었대요. 검은 머리 외국인이라고 했답니다. 왔다가 사라졌는데 그러면 뭐 이쪽에 아랍 쪽에서 이렇게 인도 쪽에서 온 게 아니라 아마 그 위쪽 히말라야 쪽 파미르 고원 쪽에서 이렇게 내려오지 않았나. 저희가 그쪽에서 왔거든요. 우리 조상들도 우리가 오랄 알타이어 계통이지 않습니까? 그러니까 오랄 알타이어 지방에서 내려온 사람들 같아요. 수메르인들이 잘은 모르겠지만 아직 뭐 학계에 뭐 여러 가지 논란이 많습니다만 아무튼 이 수메르인들이 거기에서 거기 이스라엘 고대 이스라엘을 보면 히브리 문자가 있어요. 히브리어를 가지고 그 다음에 이집트에도 문자가 있었죠. 왼쪽에 보면 이집트 여기 문자 있습니다. 여기 새가 있죠. 저는 영어에 알파 있죠. 알파. 뭐 어떤 사람들은 거기 아랄해에서 알파가 나왔다. 강이 뭐 들어왔다 나갔다 물이. 근데 또 히브리어 보면요. 히브리어에 보면은 소 머리가 이렇게 알파하고 비슷해요. 소 머리. 소가 왔다 갔다. 이집트 보세요. 저 새 있죠. 새가 왔다 갔다. 날라왔다 날라갔다. A 비슷하습니까? 알파. 그래서 저런 문자를 합쳐가지고 알파벳을 만든 거예요. 그래서 A는 거래, 통상, 전쟁을 안 하고 교류하는 거예요. 이렇게 왔다 갔다. 도와주고 왔다 갔다 하는 게 A입니다. ahead 가는 거죠. attach 갖다 붙였어요. adhere 고수합니다. 뭔가를 찾고 apply. 자, A는 의미가 뭐죠? 왔다 갔다 하는 거죠. 그죠? arrow가 왜 화살인 겁니까? A. 막 날아가죠. A도. 저렇게 알파벳은 그림 문자, 그리스 문자가 그림 문자입니다. 그래서
수메리인들이 이집트 문명하고 인도 문명하고 합쳐서 메소포타미아 세 개 문명이 합쳐져 가지고 그리스에 전달한 거죠. 터키 옆에 그리스 있죠. 거기 섬이 많아요. 교역이 많은 거죠. 그래서 그 그리스에서 헬레니즘 문명이 발달한 거죠. 자기들이 헬라스라 그래서 헬라스. 해를 섬기는 사람이야. 해자가 비슷하네요. 그죠? 헬레니즘은 해를 섬긴다고요. 헬라스라고 자기들을. 그 그리스 오른쪽 위쪽이 민족이 슬라브족들이죠. SLAVE 슬라브. 근데 A로 읽으면 슬레이브 하면 노예죠. 그러니까 그쪽에서만 노예들이 와서 파르테논 신전에 돌을 다 쌌다고 그럽니다. 그리스 사람들은 공부를 많이 했대요. 페니키아 그 수메리인들이 보내온 그 과학 지식, 수학 지식 뭐 이런 걸 공부 많이 해서 뭐 더 쌓아라 덜 쌓아라 계산하고 막 이런 식으로 얘기하고 토론하고 이렇게 했고 그쪽에 슬레이브들이 와서 노동력을 이용. 그래서 기원전 3, 4천 년 전에 벌써 이제 문명을 받아들여서 거기에서 이제 과두 정치 몇몇 두자가 머리 두자고 과가 적을 것 같죠. 독재 1인 왕이 다스린 나라가 아니라 몇 명의 그 대장들이 과두 정치를 해서 뭐 민주주의의 뭐 시초가 되었다 뭐 이런 말도 있는데 사실은 귀족 정치죠. 이렇게 귀족 정치. 그러면서 이제 철학도 발달되고 너 자신을 알라 뭐 그래서 그리스 문자로 알렉산드리아 쪽에 가면 큰 도서관을 지어서 어마어마한 책을 거기다 다 모아놨대요. 알렉산드리아에 엄청 큰 도서관이죠. 그리고 그 전쟁사가 기록되어 있네요. 펠로폰네소스 전쟁사. 아주 뭐 기가 막힌 문명 국가를 이루었죠. 거기서 철학, 과학, 수학 그 언어를 써서 세계 3대 문명이 거기서 꽃이 핀 거예요. 그렇게 찬란한 그리스 문화가 로마가 쳐들어와서 다 로마로 넘어가죠. 로마는 기원전 1000년이 안 돼서 한 754년 전, 우리는 고조선 말기 정도 되는데, 롬이 이쪽으로 넘어가죠. 그리스 문명을 다 흡수를 합니다. 그러니까 로마가 그리스를 쳐들어가서 그리스에 있는 문명을 다 받아들입니다. 그리고 이제 로마는 이제 수레바퀴 군대를 이용해서 지중해를 중심으로 동쪽 서쪽 다 이렇게 해서 뺑 돌아서 지중해를 한 바퀴 다 돌려서 로마가 통일을 했죠. 팍스 로마나 로마가 이룬 평화 시대가 생깁니다. 그렇죠. 그때 이쪽에 이스라엘 쪽도 와가지고 거기 뭐 성경에 본디오 빌라도에게 뭐 고난을 받으사 십자가에 못 박혀 돌아가시고 뭐 그런 내용이 있지 않습니까? 거기 이제 로마가 집정관을 직접 보내는 거죠. 이스라엘에. 그래서 뭐 왕이 태어났다는데 다 죽여야 되지 않겠냐? 이스라엘의 그 갈릴리 쪽에 그 시골 마을에 있던 그 조그만 그 부족 종교였는데 로마 사람이 거기 가서 믿게 된 거죠. 누구죠? 폴이 로마 언어로 이스라엘 언어가 아닌 로마 언어로 이제 로마서를 쓰는 거죠. 그래서 로마 사람들이 그걸 보게 된 거야. 로마 사람들아, 너희들이 그리스 문명까지 인수한 철학적으로 뛰어난 인간이니까 왜 예수를 믿어야 되느냐? 바울이죠. 우리 한국에서는 바울, 영어는 폴. 고린도 지방에 편지 보내면 고린도 전후서, 데살로니가 전서 후서, 뭐 이렇게 지금도 있어요. 그죠? 에베소서 지방에 편지 보내고 뭐 그랬던 거죠, 그쪽에. 그러면서 이 로마가 커지면서요, 북쪽으로 올라갔어요.
이제 서쪽에 누굴 만났냐? 켈트족을 만나요. 켈트족이 지금은 스카티시, 아일리시한데 켈트족이에요. 그래가지고 거기서 섬을 건너갔죠. 그 노르망디 상륙작전 하던 그 있죠. 거기 노르망디 쪽에. 근데 이렇게 들어가니까 얕은 우물물이 나온 거죠. 소가 건너갈 만큼 얕은 옥스포드. 옥스가 소잖아요. 그래서 여기다가 양을 키우면 좋겠다. 그래가지고 잉글랜드 지방을 로마가 이렇게 다스렸죠. 그리고 이제 그쪽이 켈트족이고 이쪽에 로마 그래서 바로 이렇게 넘어가면 알프스 넘어가면은 이쪽에 뭐 프랑코족들이 있는데 프랑스 사람들은 좀 약간 또 다른 민족이었죠. 뭐 로망드 조금 로마 사람하고 조금 다른데 같이 많이 놀았어요. 이렇게. 그리고 이제 그 위로 더 올라가려고 했는데 만난 게 게르만족들. 뭐 이제 동게르만, 서게르만 뭐 나와지는데 게르만족 한번 붙었어요. 근데 못 이겼어요. 로마 사람들이 그 로마가 그 롬이 힘이 센데도 게르만족을까지 평정을 하지 못했다고요. 그 추운 지방 사람들하고 강 하나를 놓고 더 이상 올라가지 말자. 올라가봐야 추울 때 먹을 것도 별로 없거든요. 그래서 포기. 터키 쪽에 있는 오스만 투르크족이 이렇게 쳐들어옵니다. 근데 이제 그리스 쪽으로 탁 넘어오려고 터키 쪽에서 넘어오려고 보니까 워낙 단단하게 옛날부터 전쟁을 많이 한 지역이라서 이게 무너뜨리기가 힘들어요. 그러니까 밑으로 사하라 사막 쪽으로 가가지고 스페인, 지금 현재 스페인 쪽으로 이렇게 온 거죠. 그 스페인은 나라가 없었죠. 그때 당시에는 스페인 쪽, 현재 이베리아 반도 쪽으로 넘어왔는데 이슬람 문명이 오랫동안 있었죠. 한 700년 가까이 있었어요. 스페인이라는 나라가 생기기 전까지, 포르투갈 생기기 전까지 한 700년 가까이 이베리아 반도를 점령하고 있었죠. 그 전에 변변한 문명이 없었는데 이슬람 문명이죠. 그래서 그 스페인, 포르투갈에 가면 관광지에 가면 전부 이슬람 사원들이죠. 우리나라 같은 경우에는 관광지가 다 불교, 해인사, 이슬람권이죠. 그 이슬람권이 호시탐탐 거기에 살면서 이쪽에 로마를 치고 저게 잉글랜드 지방을 먹으려고 했던 거죠. 그러니까 로마가 힘이 없어지면서 로마는 자기 로마를 버려요. 그리고 그리스로 넘어갑니다. 그리고 그리스에 가서 거기는 로마가 아니잖아요. 근데 이제 로마 지역이지 않습니까? 근데 그리스에 가서 거기를 동로마라고 이름을 지은 겁니다. 동로마. 그리고 자기 원래 로마는 서로마. 서로마가 망해요. 동로마가 버티고 있었죠. 끝까지. 그러니 뭐 서로마가 로마 본토가 망하는데 저기 잉글랜드에 간 귀족들은 뭐 당연히 그래서 앵글로 섹슨족을 불러들였던 거고 그들이 와가지고 잉글랜드 지방을 먹어버린 거지. 게르만족들이 그죠. 근데 그 게르만족들은요 원래 그 북쪽 게르만족은 과거 이 칭기스칸이 그쪽으로 다 들어갔어 가지고 칭기스칸이 한번 훑고 지나갔어요 게르만족을. 그래서 칭기스칸 몽골들이 그쪽에 가서 전해준 기술들이 뭐냐? 활쏘기. 몽골가 활 잘 쓰지 않습니까? 말타기. 축성전. 성을 쌓고 지키는 거. 방어하고 하고 이런 거. 그런 거 잘해요. 그 몽골 영향을 받아가지고. 그러니까 이쪽에 그 그리스 문명을 이어받은 로마가 게르만족을 쳐들어갔는데 몽고에서 그 싸움의 기술 터득하고 말이죠. 고기도 잘 먹고 말이죠. 이런 사람들이 못 이기는 거죠. 아무튼 그쪽이 사람들이 이쪽에 영국, 잉글랜드 지방을 점령했으니까 지금 현재 잉글랜드 지방을 차지하면서 알파벳을 접하게 되면서 쓰게 됐죠. 그러니까 영어는 과거 이집트 문명, 인도 문명, 그 다음에 메소포타미아, 그 다음에 몽고 쪽에 북방 문명까지 뭐 그런 언어가 됐습니다.
자, 그러면 질문이 있습니다. 영어는 어느 나라 언어입니까? 누구의 언어입니까? 영국 사람이 창제한 겁니까? 아닙니다. 그죠? 영국 사람들이 이제 발전시킨 언어죠. 자기들이 가져다가 발전시킨. 영어는 게르만족들이 자기들 언어 다 포기하고 많이 포기하고 와서 여기 와서 발전시킨 세계 문화유산을 받아서 자기들이 활용한 거죠. 그러니까 언어는 가져다가 잘 쓰면 자기 거가 되는 거예요. 어느 나라 언어든지. 우리가 영어를 가져다가 공용어로 삼아도 되고, 우리도 공용어로 삼아도 돼요. 그래서 잘 써서 우리가 발전하면 우리 언어가 되는 거예요. 예전에 우리 학교 다닐 때 민족주의적인 사관으로 국민학교 시절에 초등학교 국민학교라 그랬어요. 그죠? 국민을 키우는 학교라 국민학교라고. 그러니까 민족주의적인 사고방식으로 우리를 가르쳤어요. 학교 교과서가 전부 다. 그때는 뭐라고 가르쳤냐면 언어를 소홀히 여기면 안 된다. 한국어를. 언어를 소홀히 여기는 민족은 지상에서 사라졌다. 만주어가 사라졌죠. 왜냐하면 만주어를 사랑하지 않아서 됐다. 우리도 한국 사람이 한국어를 잘 안 쓰면 한국어가 사라진다. 한국어가 사라지면 민족이 사라지는 거하고 똑같다. 뭐 이런 이상한 논리. 지금도 뭐 한국어를 잘 써야 된다. 한국어를 잘 안 쓰면 한국어가 사라진다. 그럼 한국 민족의 정체성이 사라진다. 뭐 이런 말 하거든요. 그 앵글로 섹슨족들은요. 자기 언어를 버리고 영어를 썼어요. 근데 정체성이 사라졌습니까? 오히려 더 발전했어요. 한국어에 영어를 막 집어넣고 한국어에 일본어 한자를 막 집어넣어서 한국어를 더 풍부하게 하면 한국어가 더 발전하는 거예요. 우리 정체성이 더 커지는 거고. 근데 한국어에 있는 뭐 영어와 독일, 뭐 일본어 뭐 이런 거 다 없애고 순수 뭐 국어만을 써야 된다. 세상에 그래서 뭐 순수 국어를 뭐 지켜야 된다 이런 뭐 이상한 논리를 그건 잘못된 논리라고 생각합니다. 그거야말로 좀 이상한 논리죠. 가져다가 잘 쓰고 잘 융합해서 쓰면 되는 겁니다. 영어가 이렇게 세계 공용어의 지위를 갖게 된 거는 영어는 세계 문화의 융합체입니다. 영어가 이렇게 세계적인 거는 코스모폴리타니즘이 된 거는 그 영어 안에 여러 다른 나라 언어를 막 갖다 쓰는 겁니다. 잉글랜드 지방에 살고 있는 잉글리시들이 또 하나 재밌는 건 뭐냐면 자기네 나라 언어가 아닌데도 쓰잖아요. 프렌치, 프랑코족들이 쓰던 언어. 프랑스어가 그렇게 부러웠던 거야. 들리니까 멋있고. 왜냐하면 자기들은 북쪽에서 왔는데 게르만족들이잖아요. 그러니까 막 보면 왕실도 별로 안 이뻐. 건축 양식도 별로 안 이쁘고 의자도 안 이뻐요. 의자도 막 그 오크 참나무 깎아가지고 의자 만들어 쓰고 책상 만들어 쓰고 막 그랬는데 되게 모양이 안 나. 옷도 별로 멋이 없어. 건물도 별로 멋이 없어요. 그러나 이쪽에 프랑스는요. 그쪽은 귀족들이 옷도 화려하게 입고 집도 멋있게 짓고 살았어요. 가구도 얼마나 예쁜지 몰라. 프랑스 집기들이. 음식도 막 다양해요. 그 지중해 사람들이 해산물을 많이 먹었죠. 뭐 파스타, 봉고레 파스타, 조개 넣고, 그죠? 이 사람들은 해물을 안 먹었으니까 해물이 없었어요. 생선만 먹지 이렇게 뭐 그 파스타 면을 만들어 먹거나 뭐 이러잖아. 음식도 발달이 안 돼 있고. 그러니까 늘 귀족들이 부러워서 프랑스에서 쓰는 언어를 자기들이 왕실 용어로 많이 갖다 쓴 거예요. 영어는 세계 문화의 융합체이죠. 영어 안에는 75개 언어가 들어있답니다. 75개에 17만 1588개의 단어가 들어있답니다. 어디에? Oxford English Dictionary에. 예. 우리가 영어 공부할 때 사전, 옥스퍼드 사전 많이 봤죠. 그죠? 미국 사전을 잘 안 보는 이유가 있어요.
거의 발음 기호가 틀려요. 발음 기호에 대해서는 또 한편 내가 시간 따로 내 발음 기호에 대해서 하여튼 발음 기호 S 쉬 발음은 미국에서는 S 뭐 이렇게 표시해서 사전 볼 때 발음 기호는 또 미국 사전하고 영국 사전하고 또 틀려요. 표시가 라틴어, 독일어, 프렌치, 저먼 많이 있죠. 이렇게 버마어도 있어요. 버마어, 헝가리 말, 한국어도 들어갔다고 하죠. 몇 개 가끔 뉴스에 나옵니다. 재벌 이런 말 한국어도 코리안 여기 있네요. 12개 100개 이하 차용어 중에서 배척하지 않고 다 담아요. 영어는 참 여러가지 융합의 언어다. 융합을 했음에도 불구하고 영어는 단순하다. 영어는 굉장히 단순한 언어입니다. 그 문장 구조나 변화가 가장 단순합니다. 굴절이 별로 없어요. 단순성이 또 영어의 특징입니다. 명사가 대명사 I, my, me, you, your, you 요거 빼고 명사의 격이 주격, 소유격 다른 격이 사라졌어요. 다른 유럽어는 격이 많아요. 명사는 그냥 단수, 복수는 S 밖에 안 남았죠. 명사는 혼자 못 씁니다. 나중에 알려드릴 테니까. 그 다음에 형용사는 비교급, 최상급 ER, EST 붙고 있죠. 그것도 몇 개요. 뭐 더 파란, 가장 파란 그 끝이에요. 우리는 어떻게 합니까? 프로딩딩, 파르파르, 새파란 많아요. 동사 같은 경우에는 현재와 과거 시제 2개만 있는 거예요. 4가지로 변하고 더 이상 안 변합니다. 동사는 eat, ate, eaten, eating 4가지. 동사는 4가지로만 변합니다. 그리고 모든 문장의 동사는 반드시 1개 있어야 되고 2개 있어도 안 되고 간단해요. 조사가 없어요. 나는, 내가, 뭐 나니까, 뭐 난데. 한국말은 조사가 많아요. 근데 조사 변화 뭐 붙이는 거 없어요. 동사의 어미 변화 대신 to 하나만 좀 끝나는 거죠. 동사의 충돌을 방지하기 위해서 to가 나온 거예요. 명사를 갑자기 2개를 쓰면 이상하잖아요. The house, train 이상하죠? The house, I 이상하죠? 그러니까 명사 충돌 방지하는 건 that that이죠. which, that. 그 다음에 동사 충돌 go, eat 먹으러 간다. go, eat 이상하잖아요. 먹다 간다. 먹으러라고 그걸 어떻게 바꿀까? 그냥 go to eat. to가 동사 충돌 방지. 이렇게 동사와 명사, 동사끼리 나오면 to를 넣고 명사끼리 나오면 칸막이 딱 넣어주는 거예요. 칸막이 활용을 하고 활용법이 되게 간단해요. 그 다음에 그 독일어처럼 방대한 사투리 많았는데 다 포기, 하나로 통일. 뭐 영국하고 지금 미국하고 영어도 많이 차이 안 나잖아요. 거의 같잖아요. 계속 그 표준안을 제시하고 시험을 봐요. 토익, 토플, GRE 같은 거 보면서 표준안을 그대로 맞춰가는 거예요. 쭉. 그렇게 방대한 지역에 쓰면서도 심플하게 룰을 하나 이렇게 딱 쭉. 성조도 거의 없죠. 중국은 4성, 태국어는 5성, 7성 뭐 이렇게. 성조 한 7성 있으면 발음하기 너무 어려워요. 7성 언어 하다가 죽는 줄 알았어요. 목이 비틀어지는 줄 알았어요. 이렇게 7성어를 한번 배워보세요. 영어가 얼마나 쉽게. 영어는 길게 느렸다, 짧게 줄였다, 뭐 높다가 낮았다가, intonation, 그죠? intonation, long,
별로 이렇게 심플해요. 이 인토네이션의 성조가 그렇게 어렵지 않아요. 그리고 뭐 그거 좀 틀렸다고 하지도 않고 성조 있는 언어는 완전 다릅니다. 다른 완전 개, 말, 소 다 틀린 뜻이 돼버려요. 어렵지 않죠. 단순하다. 정말 단순하니까 단순한 룰이 뭐냐. 그걸 단순하게 가르쳐줘야 되는데. 그죠? 자. 근데 이 영어를 왜 이렇게 익히기 어렵냐? 영어를 배울 때요. 우리 문화하고 다르지 않습니까? 우리 언어가 아니잖아요. 그러면 그 영어의 단어가 우리 모국어하고 1대1하게 딱 맞는 게 아니에요. 살짝 다르단 말입니다. 조금씩 다를 때 이 다른 부분에 대한 차이점을 알고 있으면 돼. 안다가 know가 안다는 말도 여러 가지가 있거든요. 그 조금씩 달라. 근데 이 다른 차이점을 알아야 되는 거죠. 본다는 것도 본다 게 see, watch 다 틀리단 말이죠. 말하다도 뭐 talk가 있고 speak가 있고 그걸 말하다라고 외우면 안 되는 거죠. 이게 조금씩 다르요. 뉘앙스가 다르다고 하죠. 그죠? 근데 그걸 처음부터 배우면서 왜 이렇게 다를까? 조금씩 기본 언어, 기본 동사의 다른 점들을 문화와 함께 배우면 재미있단 말이죠. 그러면 영어 그걸 무시하고 그냥 말하다로 다 외우면 나중에 써먹을 수가 없어요. 그러면 영어 학습의 흥미도 사라지고 말을 못하게 돼버려요. 저는 그 초등학생들 단어 20-30개씩 외우라고 절대 안 시킵니다. 시험 보려면 해야 되지만, 그죠? 제가 읽어주고 소리 내주고 그 다음에 뜻을 설명해주면 외우라고 하죠. 영어가 왜 익히기 힘드냐? 우리나라에서 사실 영어만 힘든 게 아니에요. 한국 사람한테는 영어도 힘들고 일본어도 힘들고 중국어도 힘들고 다 힘들어요. 영어만 힘들지 않아요. 근데 영어를 잘하면 한 개 국어를 잘하면 중국어도 잘하고 일본어도 잘한답니다. 왜 그런가 아세요? 외국어를 배우는 방법 한 가지만 알면 다른 나라와 말을 잘할 수 있다고요. 왜냐면 한국 사람들이 외국어를 한국어를 배웠을 때 배운 방법대로 외국어를 배우려고 하니까 외국어가 안 느는 거예요. 그래서 한국어의 특징을 알고 외국어의 특성을 알고 공부를 하면 외국어가 쉬워집니다. 한국어가 네모니까 외국어는 네모가 아니다. 한국어는 성조가 없다. 외국어는 성조가 있을 거다. 이렇게 사전에 알고 글자도 내가 쓴다고 해서 다 읽혀지는 게 아니다. 쓰고 읽는 방법이 따로 있다. 어떨 때는 이렇게 쓰고 어떻게 쓰는 게 이상하다고 생각하면 안 돼요. 룰을 또 따로 배워야 된다. 거기서 싫어하면 안 돼. 한 단계 못 넘어가는 거죠. 그 다음에 학습자의 딜레마가 있어요. 뭘 배우고 싶은데 누가 잘 가르치는 건지 모르는 거야. 터득한다면 알죠. 누가 잘 가르치고 누가 못 가르치고 뭐가 어느 부분이 틀리게 가르치고 틀리게 배우고 있는지를 다 배운 다음에 아는 거지. 배울 때는 모르는 거 아닙니까? 그래서 잘못 배우면 몇 년간 그냥 의미 없이 지나가게 돼요. 올바른 얘기를 들려줘도 올바른 얘기 같지 않고 그 한계가 있는데 한계를 극복하지 못하는 거죠. 그래서 외국어가 배우기 힘든 거예요. 그죠? 그 다음에 영어 자체의 특성으로서 또 힘든 부분은 그 알파벳이 이 소리 글자가 아니다 보니까 소리 글자로 지금 알고 있거든요. 사실은 그림 문자였단 말입니다. 그래서 그림에다가 소리를 담은 거죠. 그러니까 소리를 못 담은 부분도 있는 거예요. 문자가 없어서. 그런 거는 다른 걸 만들어서 이제 한 거고, 또 프랑스어 같은 경우에 들어오면서 뭐 모음이 복잡한 것들 여러 언어를 갖다 쓰다 보니까 영어 자체는 문제가 없는데 다른 나라 언어
속에는 소리대로 안 쓰는 것도 많아. 프랑스어 같은 경우에 왔어가지고 한 75개 언어를 담았으니까 스펠링 안 맞는 게 당연히 있죠. 왜냐면 간단히 쓰는 버릇이 있어서 그건 뭐 그래서 구동사가 많이 있죠. 구동사라는 게 동사에다 전치사 붙여서 하는 건데 구동사는 쉬워요. 구동사는 동사의 전치사를 repair, 수리하다 뭐 그런 어려운 말보다 그냥 fixed up, fix에 up 전치사 붙여가지고 그걸 더 많이 쓰죠. 쉬우니까. 그러면 쉬운 동사의 특징을 알고 전치사의 특징을 알면 구동사는 웬만한 건 다 해결이 돼요. 98%, 9% 이상은 써놓으면 뜻을 알게 돼요. 내가 쓰려면 힘들죠. 비언어, non-native들은 갖다 쓰기 힘들어요. 그러면 전치사의 뜻을 알면 구동사는 거의 다 해결이 돼버려요. 토익책 보면 뭐 굉장히 많아요. 문법책에도 성문 어쩌고저쩌고 뭐 핵 어쩌고저쩌고 한 책도 보면은 그 동사 플러스 전치사 구동사가 엄청 많아요. 그 시험 보는 사람 그거 다 공부하는데 다 외운다고요. 한글로 바꿔가지고 구동사를 넣고 한글로 바꿔서 그걸 다 외우기 시작하면 끝이 없어요. 그건 못 외워 다. 공부가 끝이 없어요. 체득하기까지 과정이 몇 년이 지나면 이제 그 스스로 깨닫게 될 때까지 그걸 알아야 되냐고요. 그 방법을 알려드릴 거예요. 전치사의 의미를 정확히 알면 돼. 전치사는 수학이거든요. 수메리인들의 수학, 메소포타미아에 발달된 수학이 언어로 들어간 게 전치사. 기하학이 들어간 거예요. 기하학이. 그게 이제 시중에 나와 있는 책에는 없더라고요. 근데 논문에 보니까 그런 게 많이 있더라고요. 여러 편 논문을 읽어보니까 딱 나오던데 전치사가 그냥 수학 키워드라고. of이죠. 제일 어려운 게 of. 집합 기호예요. 부분 집합, 전체 집합. 집합이 커지면 등호가 되죠. 이런 식으로. 속해 있다. 뭐 이런. 그리고 논리 구조. 그러니까 그 상상의 세계 있죠. 논리적인 상상의 틀. 책상 다리. 다리가 책상에 포함돼요. leg of table. leg죠. of table. 테이블에 포함되어 있지 않습니까? 이렇게. to, at, along. 뭐 있잖아요. 다 이게 전치사를 알면 구동사가 한 번에 풀려요. 그래 이제 잘 우리가 습관적으로 인지하지 못하는 것만 체크해서 별도로 암기해주면 한 번에 풀리는 겁니다. 뭐 두세 번 볼 것도 없어요. 갖다가 쓰려고 하지 말고 처음에는 있는 거 해석하는 방법을 먼저 배우고. 그러면 영어에서 제일 중요한 게 뭡니까? 기본기. 발음을 확실히 익히고 기본 틀로 질문하고 답하고 대화할 수 있는 거. 그 다음에 어휘. 문화적 특성 배우고 그 다음에 구동사 배우고 전치사 배우고 관용적인 표현을 익히기 전에 먼저 동사의 기본 특징들. come은 어떤 의미가 있냐. come은 오다만 뜻이 있는 게 아니고 오는 건 좋은 거죠. 뭐든지 선하고 착한 건 다 come on. 나한테 붙어 이런 말이에요. come on이. 그 동사의 기본적인 의미를 따로 공부를 하고 관용구 구동사를 공부하면 쉽게 한 번에 들어와. 어휘도 많지 않아요. 어휘 1000개도 안 돼. 우리 1800자 한자 공부한 세대 아닙니까? 영어 어원 1000개도 안 되는데 그거요. A4용지 2장으로 끝낼 수 있어요. 한 번에 알려드릴게요. 그 영어의 고유한 특성이니까 특성을 깨면 돼. 특성을 정확히 파악하면 돼요. 얘가 이런 놈이다 생각하고 그 특성에 맞춰서 따라가 주면 되는 겁니다. 그 특성이 있으면 특성을 깨는 방법을 또 만들어야 될 거예요. 이 녀석이 이런 특징이 있다. 특징이 있으니까 좋다 이렇게 생각하셔야 돼요. 나와 다른 면이 있다. 그 다른 면을 어떻게 받아들일 거냐? 다른 면을 처리하는 방법을 따로 알고 있어야 돼. 그래서 그게 들어오면 이쪽으로 다 보내는 거지. 별도의 세이빙 어카운트 하나 갖고 있는 거야, 통장을. 그래서 이쪽으로 들어오는 놈은 이쪽으로,
이쪽에서 온 놈은 구동사는 이렇게, 전치사는 이렇게 가고, 알파벳은 이렇게 가고, 이렇게 때 미리미리 내가 준비를 하고 있어야 돼. 영어 스타트 하기 전에 공부할 수 있는 방법을 미리 알면, 발음을 왜 해야 되는 건지 그걸 알면 공부가 쉬워집니다. 강좌를 마치겠습니다. 수고하셨습니다. 3강좌에서 봐요. 컷. 1시간 반 녹화했어.